저기 아가씨, 여기 담배 하나만 주세요. 우리 동네 담배 가게에는 아가씨가 예쁘다네. 작은 머리 곱게 빗은 것이 정말로 예쁘다네. 온 동네 청년들이 너도 나도 기우 그러나 그 아가씨는 새침대기. 앞집에 경환이 녀석도 딱지를 맞았다네. 학년부장 영진이 녀석도 딱지를 맞았다네. 그렇다면 동네에서 오직 하나 나만 남았는데, 아 기대하시라 영업하고 다음 날 아침에 일찍부터 담배 한 간 사러 가고 가지고 약속을 살짝 꺼내요. 쓰고 그 아가씨가 놀랄 거에 눈싸움 한마리 버리자. 그 아가씨 무서웠어. 하루 종일 가슴 설레이는 아가씨가 기다려지. 오랜만에 말끔히 차려입고 그 아가씨 기다려지. 점잖게 다가서서 미소 지며 인사를 했지. 그러나 그 아가씨는 콧방귀요 뼈려가 들렸어는 안 되지. 그거 하나 둘 셋. 아 위대했어 날 건게. 나는 쌓이고 잠깐만 내 골목길 어디에서 나를 또 물량대들에게 그 아가씨 보이는데 옳다거나 이때다 왼발의 기사가 나신다오. 아다다다다다다. 하늘빛이 노랗다. 가게에는 아가씨가 예쁘다네. 지금은 그때보다 더 100배는 예쁘다네. 나를 보며 웃어주는 가시난 정말 알라미오. 나는 지금 담배 사러 간다.